गुड मॉर्निंग ऑल ऑफ यू. आई एम महालक्ष्मी, लेक्चरर इन फिजिक्स, मीरियम डिग्री कॉलेज, सामलापुर. टुडे आई वुड लाइक टू डिस्कस थर्ड बीएससी फोर्थ सेमेस्टर सब्जेक्ट फिजिक्स, पैकर, थर्मोडायनेमिक्स एंड रेडिएशन फिजिक्स. ओके, मैं ये चूस्तना थर्ड यूनिट थर्मोडायनेमिक्स एंड थर्मोडायनेमिक्स पोटेंशियल्स एंड मैक्सवेल इक्वेशंस. थर्ड यूनिट एटामा थर्मोडायनेमिक पोटेंशियल्स एंड मैक्सवेल इक्वेशंस. ओके, लास्ट क्लास में मैं ये चूसा थर्मोडायनेमिक पोटेंशियल्स అంటే ఏంటో చూసాం. వాట్ ఇస్ థర్మోడైనమిక్ పొటెన్షియల్స్? ఓకేనా, థర్మోడైనమిక్ పొటెన్షియల్స్ ఫోర్ వేరియబుల్స్ అని చెప్పిన ఏంటవి? ప్రెజర్, వాల్యూమ్, టెంపరేచర్, ఎంట్రోపీ. ఇవి కూడా ఈ ఫోర్ ఏంటి? థర్మోడైనమిక్ వేరియబుల్స్ లేదా ఏమంటారు ఎనర్జీ ఫంక్షన్స్ అని కూడా అంటారు. ఓకేనా, నెక్స్ట్ ఏం చూసాం? డెరివేషన్ ఆఫ్ మాక్స్వెల్ ఈక్వేషన్స్ అండ్ థర్మోడైనమిక్ రిలేషన్స్. ఏం చూసాం నెక్స్ట్? Derivation of Maxwell equations. ఇంటర్నల్ ఎనర్జీ కోసమే చూసాం. ఇప్పుడు టుడే క్లాస్ లో మనం ఏం చూద్దాం అంటే సెకండ్ ఏంటి? హెల్మ్హోల్ట్జ్ ఫంక్షన్. సెకండ్ ఏంటి? హెల్మ్హోల్ట్జ్ ఫంక్షన్. ఇట్ ఇస్ డినోటెడ్ బై ఎఫ్. ఓకేనా, చూద్దాం హెల్మ్హోల్ట్జ్ ఫంక్షన్ అంటే. ఫస్ట్ అండ్ సెకండ్ లా ఆఫ్ థర్మోడైనమిక్ ఈక్వేషన్ ఏమొచ్చింది? హెల్మ్హోల్ట్జ్ ఫంక్షన్ ని డిరైవ్ చేయాలి. ఫస్ట్ అండ్ సెకండ్ లా ఆఫ్ థర్మోడైనమిక్ ఈక్వేషన్ అనేది మనకి తెలియాలి. ఆ ఈక్వేషన్ ఏమొచ్చింది? du tds - pdv. ఓకేనా, ఇదే ఈక్వేషన్ అంటే ఫస్ట్ అండ్ సెకండ్ లా ఆఫ్ థర్మోడైనమిక్ ఈక్వేషన్. फर्स्ट एंड सेकंड लॉ ऑफ थर्मोडायनेमिक इक्वेशन du इक्वल टू tds माइनस pdv t इनटू ds. ఇప్పుడు నేను tds తీసుకున్నాను నేను. ఓకేనా, tds ఈక్వల్ టు tds తీసుకుని ఇప్పుడు దీని ఎలా రాస్తానంటే d ఇంటూ ts ని రాస్తున్నాను. ఓకేనా, ఏ రాస్తున్నా tds ఎలా రాశాను? d ఇంటూ ts కింద రాస్తున్నాను. వచ్చింది అబ్బో ఈ ఈక్వేషన్ ఎందులో సబ్స్టిట్యూట్ చేయాలి? పై అబ్బో ఈక్వేషన్ లో సబ్స్టిట్యూటింగ్ చేయాలి. ఓకేనా, దీనిలో సబ్స్టిట్యూట్ చేయాలి. ఏ ఈక్వేషన్ ని? దేని టీడీఎస్ వాల్యూ. ఇప్పుడు ఏమొచ్చింది టీడీఎస్ వాల్యూ? du ఈక్వల్ టు టీడీఎస్ ప్లేస్ చేయాలి. ఇప్పుడు d ఇంటూ ts మైనస్ pdv. ఓకేనా, మైనస్ pdv. నెక్స్ట్ ఇప్పుడు ఏం చేస్తామంటే ఈ రైట్ సైడ్ ఉన్న t d ఇంటూ ts వాల్యూ ని లెఫ్ట్ సైడ్ తీసుకొస్తాం. రైట్ సైడ్ ఏ పాజిటివ్ వాల్యూ ఉంది, లెఫ్ట్ సైడ్ వస్తే ఏమవుతుంది? నెగటివ్ వాల్యూ అవుతుంది. du మైనస్ d into ts equal to minus pdv. ओके ना, ये बुरी ये इंद्रो चाहिए कॉमन दिया चाहिए. ये कॉमन कॉमन इंद्रो डी कॉमन कॉमन डी कॉमन दिस सेम इज द डी u minus ts equal to minus pdv minus pdv. ओके ना, minus pdv అంటే నెక్స్ట్ minus pdv ఎలా ఉంది? వర్కర్ ఫార్ములా ఉంది. మన వర్కర్ ఫార్ములా ఏంటి? ప్రెజర్ ఇంటూ చేంజ్ ఇన్ వాల్యూమ్. వర్కర్ ఫార్ములా ఏంటి? వర్కర్ ఈక్వల్ టు ప్రెజర్ ఇంటూ
change in volume. Okay na? Verb dal formula enti present into change in volume. Appudu idu ela undi verb dal formula undi kabatti nenu em raaskuntanu ante minus dw kinda raaskunnanu. Okay na? PDV ni em raaskunnanu ante minus dw kinda raaskunnanu. Idiki idi verb dal formula la undi. Okay na? Verb dal ante force into displacement. Ikkada force ante enti pressure. Verb dal formula enti force into displacement. Ikkada force ante enti pressure. Okay na? Pressure ni em antaru ante force anu kuda चूड़ी U minus TS. ये equation तो चिती DF equal to U minus TS. Next, next change आ दूँ छोड़ो. Okay, इप्पर उच्च ने equation एक बार की DF equal to U minus TS. चुदा. इपड़ो दिनी derivative चेस्ता हूँ. Okay ना? Derivative चेस्ता हूँ. अपने एम होता है derivative चेस्ते. इपड़ चुड़ना. दिनी चेस्ता हूँ ना. Derivative चेस्ता हूँ ना. दिनी DF equal to U minus TS ने चेस्ता हूँ ना अंटे. चुड़न बे. इपड़ो ये दिनी वोचनी equation ने देख अंटे Helmholtz function equation. चूडी du అంటే du అంటే మనకు తెలుసు ఏ ఈక్వేషన్ tds minus pdv మనకు తెలుసు కదా ఫస్ట్ అండ్ సెకండ్ లా ఆఫ్ దర్ కొడ ఈక్వేషన్ ప్రకారం du equal to tds minus pdv ఇప్పుడు చూడండి ఏం చేస్తామో du ప్లేస్ లో tds minus pdv ని సబ్స్టిట్యూట్ చేస్తాం df equal to tds minus pdv ఇంకా నెక్స్ట్ minus tds minus sdt ओके इनका कैंसिल टर्म्स ये वाला होता है आपने प्लस टीडीएस तो माइनस टीडीएस तो कैंसिल हो तो इनके टर्म में क्या दी डीएफ इक्वल टू माइनस पीडीबी माइनस यस डीटी ओके और के टर्म में क्या दी पुरु डीएफ इक्वल टू माइनस पीडीबी माइनस यस डीटी दिस इज कॉल्ड हेल्महोल्ट्ज़ फंक्शन इक्वेशन दिस इज कॉल्ड फंक्शन इक्वेशन ओके इधर हेल्महोल्ट्ज़ फंक्शन इक्वेशन इक्वेशन सेम इंटरनल एनर्जी पार्शियल डिफरेंशिएशन इनका हेल्महोल्ट्ज़ फंक्शन इक्वेशन ने पार्शियल डिफरेंशिएशन ओके नेक्स्ट चूद्दाम क्वेश्चन df इक्वल टू माइनस माइनस pdv माइनस s dt ओके मन के क्वेश्चन चूँ इपड़े दी पार्शियल डिफरेंशिएशन पार्शियल पार्शियल डिफरेंशिएशन विथ रेस्पेक्ट टू
with respect to V and T. Okay na? With respect to partial differentiation with respect to V and T. Okay? Chodam. Partial differentiation V to T to cheyali. Okay na? Chodam. First up, V to chetam. Do F by do V. Do F by do V. Ippudu V to chestam ante T constant. Equal to. Ikkada dv kada inke villindi minus p ippudu ee term tho chestappudu ee term anedi em avutadi zero ayipothadi adhe term tho chestappudu ee term anedi em avutadi zero ayipothe and do f by ippudu dento cheyali t tho chestam do t at constant v equal to em villindi minus s okay minus x s vachindi next again partial differentiation chestam deni दाने Hello?
ఏంటి ఫస్ట్ అండ్ సెకండ్ ఆఫ్ థర్మోడైనమిక్ ఈక్వేషన్ ప్రకారం du tds pdv ఇప్పుడు du ప్లేస్ లో tds pdv సబ్స్టిట్యూట్ చేస్తాం మనం dh du ప్లేస్ లో tds pdv pdv vdp ఇప్పుడు ఇందులో ఈ టర్మ్ లో క్యాన్సిల్ టర్మ్స్ ఏమైనా ఉన్నాయా అంటే minus pdv plus pdv క్యాన్సిల్ అయిపోయింది ఇంకేం మిగులుతది dh tds tds plus vdp ఇంకేం మిగిలింది tds vdp మిగిలింది dh tds plus vdp మిగిలింది నెక్స్ట్ నెక్స్ట్ దీని ఏం చేస్తాం అంటే పార్షియల్ డిఫరెన్షియేషన్ చేస్తాం ఇంటర్నల్ ఎనర్జీ లోను హెల్మ్హోల్ట్జ్ ఫంక్షన్ లోను ఎలా అయితే కామన్ గా పార్షియల్ డిఫరెన్షియేషన్ చేసామో దీని కూడా అలా ఏం చేస్తాం అంటే పార్షియల్ డిఫరెన్షియేషన్ చేస్తాం చూడండి నౌ టేకింగ్ పార్షియల్ డిఫరెన్షియేషన్ s అండ్ p ఏం చేస్తామంటే s అండ్ p తో విత్ రెస్పెక్ట్ టు s అండ్ p తో ఏం చేస్తామన్నా పార్షియల్ డిఫరెన్షియేషన్ చేస్తామా పార్షియల్ డిఫరెన్షియేషన్ విత్ రెస్పెక్ట్ టు s అండ్ p తో ఓకే ఏం చేస్తామన్నా పార్షియల్ డిఫరెన్షియేషన్ చేస్తా ఉన్నాను s అండ్ p తో ఓకే చూద్దాం s అండ్ p తో దీని పార్షియల్ డిఫరెన్షియేషన్ చేస్తే ఏమవుతది dh అంటే 2h/2s అండ్ కాన్స్టెంట్ ఏమవుతది ఇక్కడ s తో చేస్తాం కాబట్టి p అనేది కాన్స్టెంట్ అవుతుంది ఈక్వల్ టు t అండ్ నెక్స్ట్ 2h బై ఇక్కడ ఈ టర్మ్ అనేది ఏమైంది 0 అయిపోతది అప్పుడు 2p ఎట్ కాన్స్టెంట్ ఏమవుతది s ఈక్వల్ టు v ఓకే నెక్స్ట్ అగైన్ డిఫరెన్షియేషన్ చేస్తాం ఈ వచ్చిన ఈక్వేషన్ ఏం చేస్తాం అంటే అగైన్ డిఫరెన్షియేషన్ చేస్తాం అగైన్ డిఫరెన్షియేషన్ చేస్తే ఏమవుతది కాన్స్టెంట్ టర్మ్స్ తో 2/2p 2/2p 2h/2s ఎట్ కాన్స్టెంట్ p ఈక్వల్ టు నెక్స్ట్ నెక్స్ట్ 2/2s at constant dh/2p at constant s okay chudandi ikkada em chestam manam constant term tho chesam 2/2h/2p at constant s ippudu ela undi 2h/2s at constant p la undi dan place h substitute cheyachu t substitute cheyachu 2p/2p 2t/2p at constant s next ఇక్కడ చూడండి ఇక్కడ 2h/2p ఎట్ కాన్స్టెంట్ s ప్లస్ లో ఏ సబ్స్టిట్యూట్ చేయొచ్చు v 2b/2s ఎట్ కాన్స్టెంట్ p ఓకే 2t/2p ఎట్ కాన్స్టెంట్ s 2b/2s ఎట్ కాన్స్టెంట్ p ఏ ఈక్వేషన్ వచ్చింది 2t/2p ఎట్ కాన్స్టెంట్ s 2b/2s ఎట్ కాన్స్టెంట్ p దిస్ ఇస్ కాల్డ్ This is called Maxwell's third thermodynamic equation. ఓకే ఈ ఈక్వేషన్ ఏమంటా ఉన్నారు దిస్ ఇస్ కాల్డ్ థర్డ్ థర్మోడైనమిక్ ఈక్వేషన్ ఓకే దీని ఏమంటారు మాక్స్వెల్స్ థర్డ్ థర్మోడైనమిక్ ఈక్వేషన్ అని అంటారు ఓకే ఈ రోజు మనం ఏం చూసాం హెల్మ్హోల్ట్జ్ ఫంక్షన్ చూసాం ఎంథాల్పీ చూసాం ఓకే థాంక్యూ